বুলিয়াও আকখান মহাপ্রয়াণ আছে, সেন্টার পারা না। না, হইবে না। তা দোষ করছে। না, না। তাম্বুলের সাথে। আমার তা 32হান অপরাধ আছে। আমার ইয়ামু বলা আছে। কৃষ্ণ, আমি শাস্ত্র পাঠ করলাম। 32হান অপরাধ। জীব গোস্বামী, রূপ গোস্বামীর কাছে সিদ্ধান্ত দেইতা, নাম অপরাধ 32। তার ভিতরে গুয়াখানা। এবে প্রসাদী দেসে তার কি অপমান করেছে। প্রসাদী যে বিধান বিচার না। এর আমি 32 অপরাধর ভিতরে শেয়ার দেনা আর অপরাধ। আমি হত্তুম ধর্মহান মানি বুলে একাদশীতে আলোচনা। তারপরে কানা তো শেষে। বরাহ পুরাণর মাঝে 29হান অপরাধ আছে। তা না লাগতই। হাতে আমারতা 32হান অপরাধ পরিষ্কারভাবে লেখা আছে। রামবানা প্রসাদ ঠারতে আর আমি সাহায্য করব। প্রসাদ ভক্ষণ করা। ও, এর অপরাধ। সে এমন আর অপরাধ। আর এক অপরাধ একটা, এই মানু আগরে মার্কেটর ভিতরে নিন্দা করে কথা কওয়া। বিরাট ডাঙর অপরাধ। আর মানু আগরে মার্কেটর ভিতরে প্রশংসা করে। এই প্রভুর প্রশংসা করে। আর এক প্রশংসা করে। আর প্রশংসা করে। অনাদিরাদি গোবিন্দ শ্রীকৃষ্ণ। হরিয়ানন্দে। এহান আমি শিখে রাখতাম বৃন্দাবন। গিরিগিথানি, মনোরঞ্জন বণিকের এগো ধর্মশালা, নিয়ম সেবা। 1200 মানু পথে ঘাটে থেকে আসলে, দরকার সাথে মে দরিয়া থিস। তা দায়িত্ব আছে ওই তা বিয়ারি, তার কাম তা করে। আমার অতএব একাদশী যেহান আমি মানিয়ার, এহান কলিযুগে একাদশীহান কিয়া মানিয়ার, আসল তত্ত্বহান কুপিনা বৈষ্ণব অপরাধ। একাদশী এহান না খাইয়া না পিয়া থানা উপবাস করানি মানে ডাঙর না। আমি জানতে জানতে অপরাধ কমাই। নাম অপরাধ করিয়ার, বৈষ্ণব অপরাধ করিয়ার, বা কোনো মানু আগরে ডাকিয়া কথা আহান মাতিয়ার, আর অপরাধে পরিপূর্ণ। আমার দেহ অপরাধে পরিপূর্ণ। ওয়ালো মহাপ্রভু মাতেরতা, তৃণাদপি সুনীচেন তরোরিব সহিষ্ণুনা অমানিনা মানদেন কীর্তনীয়ঃ সদা। তৃণাদপি সুনীচেন। বিদ্যাহান খানি থাইল বুলিয়া উপেত্তি যদি অহংকার অপরাধ হইল। রূপহান বাসু বুলিয়া যদি বহে পরর গা অপরাধ হইল। নামসাবি দেব শুরু কারণ তরাত্ম সমান খানি পারান প্রকাশ করি অপরাধ। ওয়ালো মহাপ্রভু মাতেরতা তৃণাদপি সুনীচেন। দুঃখ আছে যার, ও বাপুর আশার বড় আমি বড় আমার স্থান পানা পারি না। কিয়া? ও গুরু আর সহনশীলতা আর দুর্গা জানা আছে আর দুর্গা সেই বড় স্থান পানা। ওয়ালো মহাপ্রভু তৃণর লগে তার তুলনা হইল। সুনীচেন তরোরিব সহিষ্ণু। মাঝে মাঝে যদি কোনো ডাটাইয়া মাতে, তলে। এবং এগো প্রফেসরগো, এগো ডাক্তারগো, এগো ইঞ্জিনিয়ারগো বুলিয়া যদি মাথায় পদ অভ্যর্থনা করা দিয়ে করে বেলা, প্রত্যেক অপরাধ। মালঠেপত আনার পরে কোনো ডেজিগনেশন কামে না লাগে। মালঠেপত আহিল, হাবি সমান। বরং দুর্বল বলে আসন আমি। কিয়া বুললে দুর্বলগো সৎপথে চলে সারা দুর্বল। কোটিপতিগো সৎপথে নিয়ে সারা কোটিপতি। ইনকামর লগে তার পয়সায় না মিলে। কিন্তু সৎ মানুষ তা ভিখারি হইতে পারে, বা সৎ জীবন যাপন করে সারা। নামানা রাইতে দিন আর কোনো স্থান পায়। এহানে তাই আমার মহাপ্রভু চৈতন্যদেব শিক্ষার ভিতরে আছে। শুক্লাম্বর বুলতারা যে বৈষ্ণব, বৈষ্ণব গিরিগিথানি, শ্রীবাস অঙ্গনে যেবাকা মহাপ্রভু সংকীর্তন আরম্ভ করল। আমি মালঠেপে যে বহুত হুঁশিয়ারি আমার কাকি তারা। যেটা বুললে সীমাচরণে মহাপ্রভু বহিল। এতার ভিতরে হাবিত্ত শ্রেষ্ঠ বৈষ্ণব আগ বহেছে আর আগই না দেখতারা। ও কুঙ্গ ভিটা করে নারিয়া গিয়া জঙ্গলে গিয়া পতিত জমির মাঝে যেটা ভিটা করিয়া খাইতারা সাথে পতিত জমি আর আছে। কুপাঙে ভাত খানার মতো কুপাং নেই। মানু বেলাসি তসিলা পানি দিয়েছে। খানার মতো কুপাং নেই, পাতাত খান। মহাপ্রভু চৈতন্যদেবে উগরে চিনে, তা আমি নাও চিনি। আমি চিনি এতা বলে ইয়া পাগলা। অধমগ এবং ইসা আছে বলে ইয়া না। বলে শান্ত বৈষ্ণব গিরি গিথানি। তাদের খুব উড়ে কুঙ্গর মাঝে বসে বসে নাই তা। দাদা আজি হাবিরে পরিচয় দেন। হারিপ্পা দূরেই গিয়া বহতা অদ্বৈত ঠাকুর। কারণ নবদ্বীপে ও সময় হাবিত্ত ডাঙর শিক্ষিত। তারে আচার্য উপাধি আহান দেহিতা তারে। ও হলো অদ্বৈতাচার্য, অদ্বৈতাচার্য, নামাচার্য হরিদা। এবং জ্ঞানের মধ্যে শ্রেষ্ঠ বারো। তার নাম অদ্বৈত। অদ্বৈত মানে অদ্বৈতবাদ এহান তা পুরা মুখস্থ করে। মায়াবাদ এহান লম করিয়া বসে। জ্ঞান সম্বন্ধে তারে আর বুঝিতে নেই। এগদে জাতিতে ব্রাহ্মণ, এগদে বিদ্যায় অদ্বৈতবাদী, এগদে আচার্যগ, কার আচার্যগ? মহাপ্রভুরে স্বয়ং বাগা দেছে। এগদে মহাপ্রভুর জেঠা বেয়ক বিশ্বরূপরে বাগা দেছে। এবং কার শিষ্যগ? মাধবেন্দ্র পুরীর শিষ্য। মাধবেন্দ্র পুরী কিসারেগ? এরে গৌড় বৈষ্ণব ধর্ম এহানর প্রবক্তা। আজিকাল মহাপ্রভুর ধর্ম এহান আনলে তাই মাধবেন্দ্র। তে মাধবেন্দ্র কুঙ্গ দ্বাপর যুগে যোগমায়া যে করে ভগবান শ্রী গোবিন্দের ভোগ শুদ্ধ করতে যাবে। দশদণ্ড নিশীথে মীরা সন্ন্যাসানি মনোরিহান্তি। যোগমায়ারে গায়। হরে কৃষ্ণ। তিয়াই মোরে কৃপা কর। আজি দুর্গা যে করে আমি যে করে মাতিয়া দিলাম। তাই দুর্গা যোগমায়া। এই কুম্বাকা যোগমায়া উড়িগা, কুম্বাকা মহামায়া উড়িগা। এবং যোগমায়া, মহামায়া উড়িগা বিভিন্ন রূপ ধারণ করিলি। উতার ভিতরে মহামায়া রূপ আমি তাই মানু আগরে ক্ষতি করি বুলে মহামায়া রূপ পাল্লাই। মানু আগরে চিন্তা করি বুলে যোগমায়া রূপ পাল্লাই। অতএব আমি দশমী বিদায় দেনার পরে একাদশী বিদায় থাকিয়া বলে যোগমায়াতে একাদশী আনা বলে। মহামায়ায় আমার তার দুর্গা পূজার বলির দিনে আমারে যত কামনা বাসনা, যত আমার লোভ লালসা, তাহা দিতেই বলি দেয়। বলি দেয় দিয়াতে বিজয় ঘোষণা করলো, একটি আদর্শ জীবন যাপন কর, তোর দুঃখ দুর্দশা হাত দিয়ে যাবে। কিন্তু পরদিনে একাদশী, একাদশী আর না করলে তো দুর্গা পূজা বৃথা। আস্তা দুর্গা পূজা আর ফলানো তাই একাদশী। একাদশীর দিনে আইতে তো কুঙ্গ যোগমায়া। মহামায়া যেগ 5 দিনকার কাহিনী বেরিয়ে গেলে। যোগমায়া জন্মে জন্মান্তরে তোর লগে। কারণ যোগমায়ার লগে কৃষ্ণ থাকে। যোগমায়ার লগে রাধা থাকে। যোগমায়ার লগে মহামায়া না থাকে। মহামায়া যেপেই থাইতই, ও জাগাহানাত কংস থাইতই। মহামায়া যেপেই থাইতই দিনু, ও জাগাহানাত রাবণ থাইতই। কিন্তু যোগমায়া যেপেই থাইতই পেই, ইমা যশোদা থাইতই। যোগমায়া যেপেই থাইতই পেই, শ্রীদাম সুদাম বসুদাম বল্ল মঙ্গল গাছি অষ্ট সখী। রাধা, কৃষ্ণ, বৃন্দাবনর ভিতরে যোগমায়া থাইতই, বৃন্দাবনর বাইরে না। আমার একাদশী আনন্দ তাই বৃন্দাবনর ভিতরে আমি সম্পূর্ণ বৃন্দাবনর ভিতরে হমিতা নাই। তাই এই বৃন্দাবনর ভজনে আর হমিতে গেলেগা পইলাই মহাপ্রভু মাতের হা, তৃণাদপি সুনীচেন তরোরপি সহিষ্ণুনা অমানিনা মানদেন কীর্তনীয়ঃ সদা। অদ্বৈত ঠাকুর খানি অহংকার করিয়া দূরিয়া বসেন। হাবিরে চিনে। অদ্বৈত ঠাকুরর এক যে চর্চা করা। ময়ানা সত্য ত্রেতা দ্বাপর যুগে শ্রেষ্ঠ বৈষ্ণব যেতা আসিলা 12গো, উতার মাঝে শ্রেষ্ঠ বৈষ্ণব বলতে শম্ভু। শম্ভু বলতে মহাদেব। সেই মহাদেব আজিকার কলিযুগে আয়া অদ্বৈত ঠাকুর। নন্দন কৃষ্ণ। ইমা যশোদার ঘরে মমি খাসিল। রাধারানী। আজি মি মায়াবাদ এহান প্রচার উগরে কুরুক্ষেত্র যুদ্ধে অস্ত্র ধারণ করেছি অর্জুনর লগে আসিল উগো নাগই। দ্বারকার মাঝে রাজ্য সংস্থাপন করেছিল উগরে মি না ডাহুরি। আজিকার দিনে ডাহুরিতা কুঙ্গ মুরলী বংশীধারী কৃষ্ণ। যেগই বাঙ্গুড়ি বাজার কেঙাউলি গুলো গোবর্ধন পাহাড়গ তুলেছিল। যেগই ব্রজগোপীর বস্ত্রহরণ করে পারেছিল। যেগো ইমা যশোদাই উদুখলে বাদেছিল, বাপকর খরমহান মুরগত তুলেছিল, কৃষ্ণ বলে ডাকলতা। আর কৃষ্ণ আগো না, কিন্তু কৃষ্ণ গিরি। আমার তাতে বয়সী বৈষ্ণবে তাহা অতি শুদ্ধভাবে বইলাং হানতে। আমি এ তত্ত্বহান যদি হারনাপেয়ার, তাহলে আজি একাদশী এ মহিমাহানর ভিতরে আমি এ রস এহানর ভিতরে হমিতে গেলেগা, আমি কিন্তু সেই ব্রজরস ঔহানর ভিতরে আমি একাদশীর মহিমাহানাত হমিতাই। অতএব অদ্বৈত ঠাকুরে হুঙ্কার দিয়া নিয়া ঔদিন ঔহান অনাদিরাদি গোবিন্দ শ্রীকৃষ্ণই মাতেছিলতা, তি গঙ্গাহানর মাঝে নিক্কা 108 জার তুলসীর পাতা দান করিস। আমার ইশালপাইলা দিতারা। এতা হাবি ইশালপাইলা দিতারা পদ। আমি বারো লেরিকুলাই ওহানে বারো ব্যাখ্যা করো। ঔপেই মাঝে যেদিন যেদিন তুলসীর পাতাহান উজান বেইতই দিন ঔহান লগ ধরিসগা। এবং উজান বেয়া যেগরাং লাগতইগা, উগরাং বেয়াইতে ঔহান হারপেয়া। ঔরে শচী মাতার হিনা থাইতে তুলসী জার উজান বাইল ঔপেই দিয়া মহাপ্রভু শচী মাতার সকল অদ্বৈত ঠাকুরে হারপেয়া হলে, প্রভু তিতে মোর ডাকহান হুনিয়া আইলে তা। তিতে মোর কথাহান হুনিয়া আইলে তা বুলে, আর তারপরেও খানি সন্দেহ আহিছে তার। কারণ ভক্ত এগই খানি যদি সন্দেহ না করে ভগবান আর না। কারণ লীলা করতে গেলেগাতে খানি মানি পুরা সম্পূর্ণ অইলেতে লীলা বানান নাই। অদ্বৈত ঠাকুরে ঔদিন ঔহান শ্রীবাস অঙ্গনে মহাপ্রভু যেদিন লীলা উত্থান করল দিন ঔহান। এতদিনে আনতে মহাপ্রভুরে হাবিয়া নেইমে গাঙর শৌগ, সাধারণ বামুন শৌগ বুলিয়া আসে, ঔদিন ঔহানতে মানুগতা মি ভগবান ঔহান বাগিং বুলি আরম্ভ করল। ভগবান ঔহান বাগিং বুলি আরম্ভ করিয়া গিয়া মালঠেপর মাঝে যেবাকা মাতল, বিষ্ণুমূর্তি আসে বসেছে। কিয়া? মি আসু না। এরে বিষ্ণু হতে মি নাই। আরে মি যেপেই স্বয়ং আসু বেটে মূর্তিগতে কিয়া হমা দাঁড়াইতা, মরে হমা। হরি বল, হরি বল। অদ্বৈত ঠাকুর কারাত বসে মানুগো। যেগরে তা লেরিক পাদেসে শৌ আগই মাতেরতা। মূর্তি মূর্তিগো শেষে মরে হমা দেই বুলাতে মানু পাগল নাইতা। এবাকা যদি দুর্গা ইমার পূজাহান বহাসি পে, কোনো আগই যদি দুর্গাই ধরসে বুলিয়া বা আমারতা যে কোনো রূপ আহানলো যদি শৌ আগই একেবারে যদি লীলাহান আরম্ভ করলে তো মানু পাগল নাইতাই। চলে যে লুকিয়া বইয়া হাতার মুঙে বকুর আগো নেই। নবদ্বীপে এমন কোনো মানু আগো নেই যেগই অদ্বৈত ঠাকুর এইগার যে সাথে আমি হাবিয়ে ভক্তি করিয়া বইয়া সমগ্র নবদ্বীপবাসী যেগরে ভক্তি করতারা বিদ্যায় শ্রেষ্ঠ, জাতিতে ব্রাহ্মণ, আস্তা মানুর মাস্টারগো, তারা লেরিক তামকরতারাগো, উগরে মাতেরতা অদ্বৈততে কুপিতা হেতা, শান্তিপুরর সীতানাথ বুলতারাগো কুপিতা হেতা, চালাক করে দরিয়ানো। অদ্বৈত ঠাকুররে যেবাকা ডাইহান তারপে অদ্বৈত ঠাকুরে মহাপ্রভু, এহানে মহাপ্রভুর জীবনর হাবিত্ত ডাঙর লীলাহান কুংহান। হে অদ্বৈত ঠাকুর, তিতে কিতা কররতা, মোর চরণে ডিগল গইয়া পড়ানি পাহুরতা। মহাপ্রভু লীলার আসলে যে মহাপ্রভু যে জগতে যে মহাপ্রভুর যে অবতার এহানর আসল তত্ত্বহান ঔদিন মানু হারপেইলাতা। যে গিরকর মুঙহানাত উবা কুরা নেই, যে গিরকর মুঙহানাত উবা টটরা কুরা নেই, ঔ গিরক উগরে মাতেরহান, আজি জগৎ উদ্ধার করানিকা বুলে মরে ডাইহা হদিয়া, আসন গতাইয়া বইতে গাতি মরে ভক্তি না করিয়া এখন লুকিয়া হতা। হরি বল, হরি বল, হরি বল। অদ্বৈত ঠাকুরে ডিগল লইয়া হমাইল সেই মাতে। বুলিয়া তপস্যা করিয়া সগর বংশ উদ্ধার করানিকা বুলিয়া গঙ্গারে পৃথিবীতে আনল দিন উহান। এ গঙ্গাগর হুতেগো ধরেকুরা কুনাগো উনিগেসিলা দিন উহান। গঙ্গারে তি আহ্বান করেছিলে তাই মোর মুরগর গোসানাত আই বুলিয়া। তোর যজ্ঞর মাঝে গঙ্গারে তি আহ্বান করেছিলে। এরে সেবাহান তি করে ডাইহা মাতেরহান তোর যজ্ঞর গোসানাত। মোর চরণ এহান তোর সালে নাগই গঙ্গার সালে থইতৌতা। ঔরে অদ্বৈত ঠাকুরর মুরগর গোসানাত মহাপ্রভু চরণহান যেবাকা থইল পে গঙ্গার আশাহান পূরণ করে দিল। সমস্ত নবদ্বীপবাসী ওদিন উলুধ্বনি করি আস্তা নবদ্বীপবাসী ঘোষণা করলাহান, মহাপ্রভু চৈতন্যদেব আর তাকগৌ নাগই, প্রাণ গোবিন্দ রাধার প্রাণনাথ, গোপীর প্রাণনাথ, ইমা যশোদার নয়নমণি কৃষ্ণ বুলতারা উগো, শচীমাতার গর্ভে অনর্পিত চরিং চিরাৎ, করুণায় অবতীর্ণ কলৌ, সমর্পয়িত আনন্দে। বল হরি বল। শ্রিয়ম্। হরি পুরট সুন্দর দ্যুতি কদম্ব সন্দীপিত হৃদয় স্কন্ধরে স্ফুরতু বঃ শচীনন্দনঃ। ওদিন মানে নবদ্বীপবাসী হারপেইলাহান, অনর্পিত চরিং চিরাৎ করুণায় অবতীর্ণ কলৌ। আমার ইয়া মুখে তাহারি হারপান। অনর্পিত চরিং চিরাৎ করুণায় অবতীর্ণ কলৌ। অনর্পিতচরীং চিরাৎ, কৃষ্ণ অবতারে মি এহান করে নারেসু, রাম অবতারেও মি করে নারেসু, ভগবান বিষ্ণুর অবতারেও মি করে নারেসু, সত্য ত্রেতা দ্বাপর যুগে মি করে নারেসু। আইতে কিন্তু অদ্বৈত ঠাকুরে ডাকর কারণে রাধার চিত্তবাঞ্ছা পূরণ করানির কা বুলিয়া আজি রাধার আশাহান পূরণ করতে গিয়া জীবের ঘরে ঘরে মি মধুর কৃষ্ণ নাম এহান ফৌ করে দেউরিগা। হরি বল। রাধারানীর কারণে কৃষ্ণ আজি ভক্তগ অইয়া আবির্ভাব। পঞ্চতত্ত্বাত্মকং কৃষ্ণং ভক্তরূপস্বরূপকং ভক্তাবতারং ভক্তাখ্যং নমামি ভক্তিশক্তিকং। পঞ্চতত্ত্ব শান্ত, দাস্য, সখ্য, বাৎসল্য, মাধুর্য রস এহানিরে আস্বাদন করানির কা বুলি। বইয়া শান্ত বৈষ্ণব গিরিগিথানি, আমি গীতাহানাত এ পঞ্চরস এহান নাপেয়ার, মহাভারতহানাত আমি নাপেয়ার। এ পঞ্চরসে রসিক হইতে গেলে সেই পঞ্চরসে আশ্রয় করিতে হবে। ব্রজগোপীর প্রেম ছাড়া, ইমা যশোদার প্রেম ছাড়া, ব্রজের বৃক্ষলতা ছাড়া, ব্রজের গুরু যেতা আসি উতার প্রেম ছাড়া, রাধা ভগবান শ্রীগোবিন্দের পঞ্চরস এহানাত কোনো হমা নুয়ারতারা। হরি বল। ওয়ালা মহাপ্রভু আয়া মাতলগাহান, পঞ্চরস এহান বিস্তার করানির কা বুলিয়াই জগতের মধ্যে মি আবির্ভাব অইলুগা, অতএব মোর আবির্ভাব এহানার মাঝে নাম এহান শ্রবণ করতে যাহাতে মায়াবদ্ধ জীবে নিজর অহংকার, আত্মসম্মান হাব্বি বিসর্জন দিয়া সমর্পণর মনোভাবল আয়োজন এহান করো বুলতারা উপে। আজি শ্রীবাস অঙ্গনে পুরে কুলর দারিগর মাঝে ফারাকুতি আহান পিদিয়া বেকর জুলিয়াগ দরিয়াগ বইয়া আসে, এবার কই না চিন্তা। ওয়ালো মালঠেপর মাঝে কুগো কিসা যাইতে মাঠে না। ওয়ালো মালঠেপত কোনো দিন কোনো মানু আগরে অবহেলার চোখে দেখানি না। মহাপ্রভু দিন শিক্ষা দিলহান, আপনি আচরণ ধর্ম জীবেরে শিখায়। অদ্বৈত ঠাকুরর চরণহান, অদ্বৈত ঠাকুরে দাইহা, অদ্বৈত ঠাকুরে কৃপা করিয়া হরিয়া লমিতেগা মাতেরহান। হুরে কুনগর মাঝে যেগো আসে বহেসে বলে লেইচন্দন দিলাইতা। লেইচন্দন দরাইগা পিতে বাসে বাসে দরাইতা হায়। হুরে কুনগর মাঝে আগা বসে উগো তুমি নাচিনেছো। উগরে কুনগই ফিটাও না দেসি, উগরে কুনগই লেইচন্দনও না দেসি, উগরে কুনো তাংখানও না দেসি, উগরে হাবিয়ানে পাগলাগো মনে করেসি, উগরে লেইরাপাগো মনে করেসি, উগরে পতিতগো মনে করেসি। ও গিরকুগো কিসারে গো তুমি নাচিনলাই, মালঠেপগর মাঝে আয়া, ও গিরকুগো বহেসে উগো কুঙ্গো আজি হাবিয়ানে চিনো কুঙ্গো বুললে, এ গিরকেগো দ্বাপর যুগে মোর মারুপ সুদামা বুলতারা উগো। হরি বল। আয়া মালঠেপগর মাঝে আয়া বহিলগাতা বারো ভিক্ষারি বেশ উহান। প্রভু মি তরে রাজার বেশ জীবনেও ধরিয়া মি তোর লগে সঙ্গ না করতৌ। রাজার বেশ ধরলে প্রভু, তোরে বজে মি নারতৌ, মানু এহানে মোরে মাগানির কা আইতাই, মানু এহানে মোরে আদর করানির কা আইতাই, মানু এহানে মোরে সম্মান করানির কা আইতাই হানতে। প্রভু জন্মে জন্মান্তরে মি ভিক্ষার হুয়াদে আন হারপাসুগো থকইয়া, লেইরাপার হুয়াদে আন হারপাসুগো থকইয়া, দ্বাপর যুগে তোর লগে মারুপ বাদেসিলু দিনুহান, মি প্রতিজ্ঞা করেসিলুতা মি পতিতগ অইয়া তোর সেবা করতৌ, এহান ছাড়া মি না মাগতৌ বুলিয়া। অনাদির আদি গোবিন্দ শ্রীকৃষ্ণর লগে সন্দীপনী মুনির ঘরে লেরিক তাম করতেগা প্রতিজ্ঞা করিয়া আজি তা অনাদির আদি গোবিন্দ শ্রীকৃষ্ণ নিংহালো থায়া সাংসারিক ঘরে গদে কোনো তানিয়া খেলবাতও নেই, কিতাও নেই, হান্দি ইয়ার সুশীলা তার গৃহিণীগ অই মাতলতা। তোর মারুপ অতে দ্বারকা রাজাগো বুলতারা থকইয়া। মারুপাগো বিপদে পড়লেতে মারুপা অই মাগানি হানতে উচিতহান থকইয়া। তোর মারুপ এগো দ্বারকেশ্বর ভগবান শ্রীকৃষ্ণ অধিকার চক্রবর্তী রাজাগো, চক্রবর্তী রাজা মানে এবাকার ফেডারেল কনস্টিটিউশনহান যেহান, যেসারে চিফ মিনিস্টারগর লগে আমার প্রধানমন্ত্রীগো থার, উবাকা সমস্ত ভারতবর্ষ বুলতে এবাকার ভারতবর্ষ নাগই, পুরে আফগানিস্তান, সমস্ত পাকিস্তান, আর আকৌ এশিয়া মহাদেশগো হাব্বিগো লাগিয়া আজি মহাপ্রভু ওবাকার ভগবান শ্রীকৃষ্ণ, দ্বারকেশ্বর ভগবান শ্রীকৃষ্ণ বাকা ভারতবর্ষর রাজাগো। কিন্তু তার বন্ধুগো ভিখারি। ভিখারিগো বুলতে দিশারা ভাত খানার ভিখারি। ওদিন আর গৃহিণীগই মাতিরিয়া নিক্কা মোর মারুপ রাজাগো, মোর মারুপ রাজাগো, হান্তি হুনুই জানতে। নারী জাতি এতে মনিতারা নাই, গোড়াগর মাঝে থানা, ফেনাহানর মাঝে থানা। কিয়া না মনিতাইতা? নারী জাতি করতে তেইও মনিল। কিন্তু তা কিন্তু এর হারপার যে মোর গোবিন্দরে যদি মোর দুঃখ দিয়ারে তা বাগাউরিগা, তা সহ্য করে নোয়ারতই। অতএব তার লগে মোর সম্পর্কহান, লৌকিক জগতর সম্পর্কহান না। তা মোর মারুপগহান হাইহান, কতিহান মারুপগহান, তাই মি হারপার। বাধ্য ইয়া, এতে হাব্বে হুনেসিহান। লারো ভিক্ষা মাগেসে তারা লারো হংকরল, মধুর লনার পয়সা নেই, আহিস পানিল মধুর হংকরল। ভগবান শ্রীকৃষ্ণরে দেখা করানিকা বুলিয়া জঙ্গল ফারি দিয়া গেলগা। ওবাকা এরে সুদামাগরে লক্ষ্মীরে মাতলোহান, জনমেহান মোর চরণহান সেবা করিয়া কতিহান নুই পাহতা। আকখুরুমর বন্ধু সুদামার চরণ উহান সখিয়া চাগা, তার চরণ উহান, মোরে ভজেরুগর চরণ উহান কতিহান বসলে হবার উহান হারপাগা বুলিয়া লক্ষ্মীরে মাতলাতা, যাগা সুদামার চরণহান সেবা করগা বুলু। সুদামাই চরণ সেবা করে দিপে ভগবান শ্রী গোবিন্দই মাতেরহান, তোরে বৌ দিলে কতি নুঙেই অরতা বুলিয়া ভগবান শ্রীকৃষ্ণই বৌ দেসে। ঔদিন উহান মাতেছিলতা, যাগা, ঘরে ফিরিয়া যাগা। তি গিয়া ঘরে গিয়া হদিয়া তোর সালে বুলিয়া তোর গাঙ উহান অট্টালিকায় পরিপূর্ণ অইতই, তোর গাঙ উহান আর লেইরাপা মানু নাই থাকবে বুলিয়া ভগবান শ্রীকৃষ্ণই গাঙহান হাজা দিল। সুদামাই আয়া চেইতেগা তার গাঙহান চিনে নুয়ারে। অতএব অনাদিরাদি গোবিন্দ শ্রীকৃষ্ণ ওদিন মাতেছিলতা, জীবনে আর খুরুম এ যুগে হান আর তি ভিখারি অইলে মাই, আর তি ভিখারি অইলে মাই। কিন্তু ভগবান শ্রীকৃষ্ণরে যেবাকা অদ্বৈত ঠাকুরে হুঙ্কার দিয়া লবে, ভগবান শ্রীকৃষ্ণ দ্বারকাত যেবাকা বৈকুণ্ঠত্ত ভেলিয়া বারো নবদ্বীপ ধামে আয়া অবতার অরগা উপে সুদামাগই মাতেরহান, প্রভু, যে বৈকুণ্ঠ অরা তি নেই অরা মি থায়াতে কিতা করতো? নবদ্বীপে তি যারগা মাইতে মিও নবদ্বীপে আনা মনাউরি, কিন্তু তি কথা দেইলে তাই মোরে ভিখারিগ নানার কা বুলিয়া। তিতে ভগবান অবতারগ নাইয়া, তিতে ভক্ত অবতারগ অইতেই হানতে মোরে শাস্তিও নাতেই হানতে। তোর লগে লক্ষ্মীও না থাইতেই তার মোরে নুঙেই পাও করে নাতেই হানতে। এখনকার মোর ভজনে আর তাই কলিযুগে কুনহা। বুলে মি চৌল মাগতো, ভিক্ষা করতো, এতালো ভিক্ষা করে করে তোরে বসতো বুলিয়া। যেবাকা মহাপ্রভু শ্রীবাস অঙ্গনে সংকীর্তনহান করল, চরণে লুকিয়া বসে হাতে। অন্তর্যামী ভগবান সত্যতে তা দ্বাপর যুগর খবর লরুগন, তি লুকাই বুলিয়া লুকা পারতেইগ। সুদামারে হাতে কোদাই হ্যাঁ মাত্র শুক্লাম্বর, কলিযুগে তার নাঙহান শুক্লাম্বর। মাতেরহান, আজিকার প্রসাদী যেতা শ্রীবাস অঙ্গনে, মোরে রসগোল্লা খবইলাই, পনির খবইলাই, সাকল দই খবইলাই, ডাল খবইলাই, তাকে আমরা তা গাড়ি ওখানে হিপাউরি আনতে। আজিকার দিনে এরাত শুভ, আজিকার এহানাত মোরে প্রসাদী একটা দেই কুন্তা। বুলে আজি মোরে কুনোগই কাত করস প্রসাদী এতা মি না পেইতো। এ প্রসাদী এতা একমাত্র লইতো তা হুরে শুক্লাম্বর আনেসে প্রসাদী তা লইতো বুলা। শুক্লাম্বরে ডাহিয়া মাতের, আরে শুক্লাম্বর, মি এতদিনে হাল হুরে দ্বাপর যুগে তো তি দেছিলে লাড়ুতা খেয়া ও প্রেম হারলো মি এবাকাও আসু আনতে। ও লাড়ুতার পাতু হার মোর জুয়ার হাতে এবাকাও আসে। অতএব দেনে। ভিক্ষা করি। ধর, মি দিন যাবা। ধর, মি নিয়ে আসবো। তি ভিক্ষা করি আনেসত চৌলুতা কতগাহান দে বুলারো। লাজপা লাজপা ভিক্ষা করেসে চৌলুতা যেবাকা নিকালো পে। অনাদিরাদি গোবিন্দ। এরে ভিক্ষা আনি পারা, এরে প্রসাদী আনি পারা। বলো, বলো, বলো। তোর বলো, প্রেমানন্দ কি? জয়। আজি তোরাংতো যেতা পাউরি প্রসাদী এতা মি খেইতো বুলে হাব্বিরাংতা প্রকাশ করিলহান কুনহা। বুলে মি মাধুকরী করিয়া যেতা দিতারা বস্তুতা আমি গ্রহণ কর। ও আরো যেতা যেবাকা সমাজর উপে যেবাকা আমি করিয়া রাখি হ্যাঁ। মিতাগর ঘরর মানু সমাজর গাউপে হাব্বিয়ারে নিকালা নিকালা 1 টাকা হানলে দিয়া দিয়ার। কিয়া কা বুলে হানলে তাই প্রেম ভিক্ষা। এরে মিতাগই, এরে ভিক্ষা আনি তা বিসারার হানি, ভিক্ষা আনি তার প্রেম হানি, এরে তা না। এরে ভিক্ষা আনি ভালো, প্রেম ভিক্ষা আনি তাই প্রভুর জগতে হানত আমার হাবিত্তটা বড় বস্তু আর। অতএব আমার একাদশী ব্রত যে আর আমি করিয়া, একাদশী ব্রত এহান বৈষ্ণব গিথানি, ওনাকেও আমি করলাম, এবাকা দিল 15-20 বছর যাবত আমি লাগাতার একাদশী। কিন্তু এক বেলা না, দুই বেলা। এহারা দেখো না করতারা উতা, উতাই ঢর পেইতা না তা একাদশী। কিন্তু একাদশী আর যদি পালন করে বেলিয়া, একাদশী মানে মন কৃপা আছে। অন্য দিন না হেইলে মুর বুলা, কিন্তু একাদশী দিনে না হেইলে মুর না বুলা। এরা না মারাত বইয়া মাতিয়ার। আর একদিন আর যদি ই বার্তা হা, গ্যাস আছে বা মুরগ বুলার, গাড়িগো দুর্বল আছে বুলে, একাদশী যদি হপ্তম মন্নান যে করো, একাদশীর দিনে পানি গ্লাস আর না পেয়েও থানার মতো ক্ষমতা পেয়ে দিয়ে একাদশী ডাঙর গুণা। দিবেলা একাদশী করতে আমার তা কোনো অসুবিধা নেই। অহংকার করে আমার তেরা না, কারণ একাদশী মা বই যদি বানা পাবে লেনি, তো একাদশী এর সম্বন্ধে আমার বৈজ্ঞানিক দৃষ্টিভঙ্গি লো মাতের হার, আমার তা যেবাকা গরহুরিয়া তা হে, গরুর গুড়া তা কুনা থইতারা। আজিকালি হে পাক্কার ঘর আর মুস্তারা তো। আগেকার ইমা আমার মানুতে প্রায় কাঁচা ঘরে আসিলা তে। গরগর কোন ঘর মাঝে গুড়া তা থইলা করি হাপ্তাহান, 2 দিন, 3 দিন, 5 দিন পরে ওটা তুলে তুলে বেল লাগা। উসাদে আমার তাও খাদ্যতা খেয়ার উপে, আমার যেতা খাদ্যতার, আমার জীবাণু যেতা আছে, আমার আং পোক যেতা আছে, ওটাই আমার খাদ্যতা খেতারা। হেইতারাতে উতারও খানি আহান খাদ্য পরিবর্তন করে দেনা লাগে। তানু খানি আহান রেস্ট করানি লাগে। রেস্ট করলে তি খানিহান যদি একাদশী কমা, উতাইলে তানু খেলতা না পিতাই গাউপে, উরে তোর যেতা মানে যে কোনো খাদ্যত্ত যে বিষক্রিয়া জাতীয় জিনিস খানি থার উতা গিয়া তানু খাইবা। খানার কারণে তো তার নুয়ারা পানি তো চিন্তা। এরে sugar, pressure, diabetes, বিভিন্ন নুয়ারালো মানু ভুগতারা তা কিতার কা? লিভারে করে বানানা পেতা। এবং ধর্মহান এহান থদে ইতা কিতার কা তি দীর্ঘায়ু অয়া থাক। গিরি তুমি জিনিস আর খেয়াল করছ না, না করছ, আমি তো বৃন্দাবনে প্রায় যাও, ইয়া হয়। যে আমি তো খেয়াল করছ জিনিস, তাহলে তাই বৃন্দাবনে না আসি। রাধারানীর এত বড় মহিমা। বৃন্দাবনে নার্সিং হোম নেই। জিয়াজিপুত পেয়ারতা পুরাকালে পারানিকা। জিয়াজিপুত বেড়া দিয়া গিয়া বৃন্দাবনে হাসি গেল, চং চং ফাল দিতারা। গিরিগিথানি বৃন্দাবনের মানু তো ফাল দিতারা নকশা বসে, কিয়া? প্রসাদী গেলা। একাদশী করতারা, শুদ্ধ চিন্তা করতারা। নুয়ারা তার আসল উৎপত্তি আর তাই খারাপ চিন্তা। যেমন জিপুতর চিন্তা নিয়াম করতে হইব, সিও সুগারে পেতে আটকা করে জন্ম না। আজিকালি প্রায় জিপুতে সুগারে গেলে, প্রায় জিপুতে প্রেসারে গেলে। এখানে হাবিত্ত ডাঙর সমস্যা যে তোমার নুয়ারা সৃষ্টি অরতা খাদ্যত্ত এবং চিন্তাত্ত। নুয়ারার উৎপত্তি হইল চিন্তা। অতিরিক্ত খারাপ চিন্তা করতে করতে সকলেই বেকার। মহাভারত খারাপ তারে বেকার করে আপনি কালা রে, এটা পানে না। অতিরিক্ত খারাপ চিন্তা করতে করতে নুয়ারা পানি এটা যত চলেছে। গতিকে আমি যদি আধ্যাত্মিক জীবন আহান যদি আয়োজন করি, ধর্ম কাহাকে বলে? মানুষের যাহা স্বভাব তাহাকেই ধর্ম। যদি তুই নেশা করানি স্বভাব আহান করো, নেশা না পেয়ে চিন্তা নাই, তুই মারি তো ধর্ম। জুয়া খেলানিতে যদি মনে হয়, তাহলে মানব জীবনে আর আমি সুন্দর সুস্থভাবে চালানিকা, কুটিতে খাইয়াও যদি নেশাগ্রস্ত পরিবার আমি, ওরা শান্তি নাই। কুটিতে খাইয়াও যদি নুয়ারা পানিলো ভুগতারা শান্তি নাই। কুটিতে খাইয়াও যদি আগলি আনি আগলি না হতারা শান্তি নাই। তাহলে শান্তি পানার একমাত্র পথ হইতে কুম্ভ ভগবান শ্রীকৃষ্ণরে ভিত্তি করিয়া জীবন যাপন আরম্ভ করে। ওনারে মাত্র তাই কৃষ্ণ কনসিয়াসনেস। অনাদিরাদি গোবিন্দ শ্রীকৃষ্ণর পথেগো যত সমস্যা তার সমাধান হইতাই অনাদিরাদি গোবিন্দ শ্রীকৃষ্ণর আত্মসমর্পণ। এহান আমি বৃন্দাবনে গেলে আমি যে এহান হাবি জায়গা গেলে। ওয়ালো মহাপ্রভু চৈতন্য দেবে মালকরে মাতেছে, আরে মা, গিরিগিথানি একাদশী আর কিন্তু হাব্বি পালন করে। আজিকার দিনে তো যত না করতারো। বিশেষ করে নুয়ারা পানিত্ত চিন্তায় পরিবারে শান্তি আহক, অভাব থাকবে। আমি গরবালি হুনানি, মানু আগো বলে লেরিক হুনানি, উতারে ধর্ম না উতারা। ওয়ানতে টাইম পাস। কিন্তু শাস্ত্র আর যেহান আছে, ওহান মানিয়া চলে। ফেসবুক আন খালি চলে না, না চলে না। অতএব মহাপ্রভু চৈতন্য দেবরে একাদশী সম্বন্ধে আমি দ্বাপর যুগে আমি আহান দেহিয়ার কুহান অম্বরীশ ঋষিরা দুর্বাসা ঋষি ঠেকেছিল একাদশী ঘোষণা করে। পৃথিবীর মাঝে হাব্বি অপরাধেত্ত তি জিংতাইতেই, কিন্তু বৈষ্ণব অপরাধ করলে কোনোদিন জিংতা নেই। হ্যাঁ, যদি কোনো আগো সদাচারে নাম সাতাম চাপি দিয়া বৈষ্ণব বেশ ধরিয়া যদি আটে, উগর প্রতি যদি নিন্দা ভাব আহান থার, উগর প্রতি যদি কর্কশ ভাব আহান থার, উদ্ধার নাই। নামারা যদি কোনো আছে, নামর পথে যদি আটে, তি হাব্বি অপরাধেত্ত জিংতাইতে, এহানাত্ত জিংতা নাই। কিয়া? মহাপ্রভু চৈতন্যদেব, তার মতো সরল মানু, তার মতো ভজনর মানু পৃথিবীত নেই। অতে হরের্নাম, হরের্নাম, হরের্নামৈব কেবলম্ কলৌ নাস্ত্যেব, নাস্ত্যেব, নাস্ত্যেব গতিরন্যথা। কিত্তা না করি হরিনাম সল কর বুলাতে ওপর কি সরল মানু আইতা। কিন্তু মহাপ্রভুয়ে দুহান জিনিস নারা দেছে, গিরিগিথানি খেয়াল করিবা, মালকরে শাস্তি দেছে। মহাপ্রভু চৈতন্যদেব আইস দিব বড় পাশে কৃষ্ণ দিব হাতে হাতে হাব্বি মাতের, হরিনামান জপয়ানো মাতের, কিন্তু শ্রীবাস অঙ্গনে যেবাকা মহাপ্রভু এতা লীলা করতে মালকে কান্না কাঁদে। মহাপ্রভুর মালক একদম রূপ গোসার আছে। আস্তা মানু তাহারি কান্না। গিরিগিথানি, কোনো রাজে গিয়া কাত্তারা তারে। কীর্তনে গিয়া কাত্তারা তারে। বা লেরিক হুনতে কাত্তারা তারে। কোটি টাকা দিয়ে কাঁদে না। আহির পানি দুই প্রকার। বাপক মালক মলে কাত্তারা আহি পানিতা এগরে পড়তে। এরে আহি পানিতা হাবিরাং পড়ে। এতা যে মায়ার আহি পানি। এবার আর আহি পানি বেলার মানু তাই আসল আহি পানি। রাধারানীর আহি পানি পড়েসেতা এগরে। ওয়ালো কামিনীর কুল মাছের ঝোল তারে লইয়া হরি হরি। এহানরে ব্যাখ্যা করতে হবে, কই মাত্তারা হান মাছ খেয়ে বিয়া করো বুলে ব্যাখ্যা করলে। কামিনীর কুল মানে বিয়া করানি, মাছের ঝোল মানে মাছ খানি, চুপ করে উনার। কামিনীর কুল মানে রাধারানীরাং আশ্রয় করগা। কিয়া? মাছের ঝোল মানে রাধারানীর নয়ন থমুয়ার মাছগর সাদানে আহির পানি লতে। আহির পানি ছাড়া রাধারানীর কোনো পরিচয় নেই। অর্থাৎ মাছ এগো যেসাদে পানি নেইলে মরের, উসাদে রাধারানী নয়ন জল নেইলে মরেনি। নয়ন জলে রাধারানীর পরিচয় হেন হানারে আজি মাছ শাস্ত্রে মাতেরহান কামিনীর কুল, মাছের ঝোল তারে লইয়া হরি হরি। তাইলে আজি আহির পানি যে এগোদত্ত পড়ে, কুপিত পড়তইতা, সালপা এলা দিলে পড়ে। রাস্তাঘাট গেলেগা পড়তে, অন্তর্ধানর যেলা, এলা যেবাকা হতারা। রাস্তাতে হাবি নাচতারা এখন। মিরাজে যাও, এটা কিয়া বুলে মারা পানি। অপারেশন করানি, এবাকা ডাঙর ডাঙর ডাক্তাররাং যানা না লাগে, হুতা বছরে দুহান তিনহান রাস মন্নান দিয়া চা দিয়া যদি কাদে পারো। না কাদলে রাস নাচিস। রাস ছিল কাদানি কাদে। কৃষ্ণগণ খুলিল বুলিয়া চানাচুর রানী কারা সান্না গই। গোপীর ঝালা যদি বুঝতে পারো, প্রাণ গোবিন্দ যেবাকা, ব্রজগোপী যেবাকা, কৃষ্ণ অন্তর্ধান গপে, ব্রজগোপী যে প্রাণহান খুলিয়া লাদিতারা। তুমি তরু আমি লতা, তোমায় আমায় নাই গো সারা। এহান যেবাকা বুঝে পারতে, ব্রজগোপী যেবাকা ভগবান শ্রী গোবিন্দর বিশ্বত রূপে যে এলাকটা করতারা রাতিকাল 2টা 3টার উপরে। ওবাকা প্রভুরে যেবাকা বিসারা বিসারা যিতারা গোপে, ব্রজগোপে প্রাণে হানে রাজে গোবিন্দরে বিসারতারা। এরে বাপে এনার যদি রাতি আহান দুহান কাটার অপারেশন করাই লাগতই বহু নরারা দিতারা। ওবে আহির পানি বেজান গবে লাগে। আমার মানে লাখ লাখ রূপা মাং করে গোপিয়াগো হাজিতে, গোপিয়াগোর পরে নিতে এত টাকা মাং করতারা, রাস আহানর দাম কত? এটাতে বিরাট ডাঙর ব্যাপার আহান না। কিন্তু বিহুদ্দা আখ্যানকে এটা আমি খরচ করি একটা কুংহান? আহির পানি কুটি আমি বেলা দিয়ে যদি ঘোরা করি দেনা পারি, আমি ব্রজগোপী প্রেম আমি। ওহানাতেই তোর জীবনের অনেক সার্থকতা তুই পেতে। এহান পেয়া যদি ফো পারর গা, রাস্তান সারার কারণে তোর এহান জানার। ইশালপাগো লমিতে গা, রাস্তানার ওদে গিয়া অষ্টসখীরাং গিয়া মুই তাও শালখনে দিয়া নবীন মঞ্জুরি বুলিয়া শুনিয়া দিয়া। মে রাস্তানার বারো কথা। এহানি আমার মনে। অতএব এরে ভাব এহানর কা বুলিয়াই আজি শচীমাতারে মহাপ্রভু মাতেরহান। শচীমাতার সম্বন্ধে আঙ্কলারও মাতেরহান, আমারই মাতে। এ জনমে তে আহির পানি বের করিও না। গিরিধানী খালি কপুক করেছে। শ্রী শ্রী চৈতন্য ভাগবতের 22 নম্বর, 21 নম্বর, 22 নম্বর অধ্যায়। 22 নম্বর অধ্যায় ওয়ালা হবা করে পাকড়িয়া শচীমাতারে চিতা উল্লেখ। মালকগ বুলিয়া মালকর য়ারি না লুকাসে, কারণ তা ভগবান আছে কে লুকিতইতা? আমার ইমা মালঠেপর মাঝে বহেছে, আমার ইমার আহির পানি নৌ পড়তই, বাপ্পান সুখ করেও না খাইতই, কিয়া বুলে বৈষ্ণব অপরাধ করেছে। বৈষ্ণব অপরাধ থাকতে কুংহান? অদ্বৈত ঠাকুরে মোর পুতকরে লেরিক বাগাইতে মায়াবাদ শিকা দিয়া সংসার এহান লাভর হান নাগই বুলে বুলে লেরিক বাগাইতে, বাগাইতে, বাগাইতে মোর পুতকরে সন্ন্যাসীগো করে দেসেগো। মাস্টারগই লেরিক বাগাইতে সন্ন্যাসী তারা থাক। পূর্বজন্মে কর্মফল ছাড়া সন্ন্যাসী তারাগো। আমার ইমায়ও মাটিকো বানা পুঁজি পুত বানা পেলে তো মাটিকো বানা পেলে তা। অদ্বৈত ঠাকুর করে আইতে পিরাহান না দেসে। এবার মোর পুতক সন্ন্যাসীগো করেসেগো বুলে। মহাপ্রভু।